แน่ พูดล้ำถึงใสเลย เสียงบ่ดี เสียงบ่ดี เออ เสียงบ่ดี ตามข้าพเจ้าเองคือปิ่นทอง ห่วย ลำเลียงเดียวกันบ่เนาะ บัดพระเอกคือชื่อปิ่นทอง นางเอกคือชื่อลีลาวดี บัด กิจวัตรของปิ่นทองนั่นก็คือการซักวาว แม่น ครับ คันเมียมื้อใดบอกแม่เด้อ แม่สิซักซอย เฮ้ย ยังมีส่วนร่วม เอาคือว่าคน ปิ่นทองน่ะบ่ได้ซักวาวมื้อใดน่ะ รู้สึกว่าอารมณ์บ่ดีจะหงุดหงิด ส่วนมากปิ่นทองจะไปซักตอนตี 1 ตี 2 ลมมันยังอยู่ดี โอ้ หนาว มื้อนี้นะ วาวของปิ่นทองนั้นขาดไป บ่รู้ว่าใครจะเอาไป วันกูรับให้บอกว่า โอ้โธ่ เดี๋ยวให้เสกหน้า บ่พ้อตาจักหน่อย ยับเข้ามาใกล้ๆ ปานไม้ทังตา เดี๋ยวเห็นหน้า อุ้ย หน้ายาวปานม้าพ่อใหญ่ผม นี่ถอด แก้วหน้ามา มาแล้วมาถึง มึงว่ากูไปไหน ไป ไป หมอลำนักเลงบ่ ฮะ หลวงพี่เล่ พี่เล่จำลีบ่ได้เหรอ มึงเติมวัดแน่ คันซั่นมึงก็หลวงพี่โรงเรียนโลดอีก หลวงพี่ ไปหามาให้กู ถ้ามึงบ่ไป มึงตาย แก้วหน้ามา โอ้ เป็นหยัง ระบบ ไป นี่พี่เรวัต พี่เรวัตจื่อลีลาวดีบ่ได้อีหลีติ ปาดโธ่ มึงอย่ามาแก้ใส่หน้ากูติ มึงแก้หน้ามา กูบ่เห็นหน้ามึงนี่มึงตาย ไป เดี๋ยว โอ้ย หลวงพี่เอ้ย เพื่อนเขาหลวงพี่อะ เพื่อนเขา ตายแล้ว มึงใจเย็น เก็บเดี๋ยวมันนี่ เออ อิหยังตีกู อะไร นี่พี่เรวัต พี่เรวัตฟังลีลาวดีก่อน เออ โอ้ จำไรผิด คิดว่าบ่มีผม คิดว่าเป็นไร พี่เรวัตจำลีลาวดีบ่ได้อีหลีติ นี่ น้องลีตัวจริง พี่เรวัตยังจื่อบ่ได้ ไป มึงอย่ามาว่า มึงอย่ามาว่าอ้อมค้อม มึงอย่ามาว่าตอแหลกู ไปหาว่ามากูเดี๋ยวนี้ คันบ่ได้ มึงตาย ไป หลวงพี่เอ้ย บักเปรตฟ้าทองมึง บักตาจาน ให้กูรับใจหัวใจความนั้นเป็นเดียวเดียว มึงมาตีเพิ่นนั่นติ มึงก็มาตีเขารับจ้างบักตาจาน โอ้ย โคตรพ่อเราไปเรียนแม่ เดี๋ยวสิกูเลยไม่เป็นไรกับพี่ต้นไปอีก ต้องรับ ตามบทบาทเฮ้ย มาตายอีหยัง หนามาตาย เอา ผมได้ว่ามันเอาพวกมาได้มันเอาไปเห็น มันเบิ่งอยู่ทางหลัง มันมาคนหลัง บ่ได้ยินเราขอเงินไปซื้อเหล้าบ่ได้สแต็กเลย ลูกเต็มท้องอยู่นี่ มึงบ่อยากอายคนติ มึงสิได้บ่ท้องบักตาจาน หน่อย หน่อยว่าได้ลูก เอ้ย อาเมน กูเรียนแล้วโลด เอ้ย อัน นี่นั่นแหละ ลูกหน่อยอยากจะสีซ้ำเนี่ยว่า เอาซะมาเบิ่งเอาพวงมาลัยไปคล้องพระเอกว่าติ ว่ากูมา หนีแม่น้อย กูจะเอามึงตายคาคอนกูบ่ได้ละ มึงสิไปไส เอ้ย อีนี่คือกันนี่ มึงตายดับแนวมึงบ่ สดๆ เป็นแฮงใจแน่พี่น้องครับ เล็กๆ น้อยๆ จากทีมงานระเบียบวาทะศิลป์ครับ ส่งมอบความสุขให้กับแฟนๆ กับมหกรรม